อะไรปนักตื้อโดยมดไอซูจังหังอายุมันอายุเปิดสนามอะไรบางอะไรอะไรไปปีนตัวเลยมดจ้าអរគុណជម្រាបសួរទៅកាន់ទូរទស្សន៍សេកជនលោកអ្នកដែលកំពុងតាមដានទស្សនានៅក្នុងកម្មវិធីកំ pl ែងចាលោកតាដូចផ្លែចាអីកំ pl ែងចាលោកតាដដែលទេញោមស្មានថាកម្មវិធីរើសបងកញ្ញាអរេគេហៅថា fashion ណាគេថា fashion ណាអី fashion មែនតើបងប្អូនមើលណែបងប្អូនពូម៉ាណែអីហីហេអត់បានទេអឺសើចង់និយាយថារំលឹកដោយពណ៌បៃតងចាកត់ស្រីហ្មងចាស្រីអូលោយបើដឹងថ្ងៃហ្នឹងកម្មវិធី fashion អញ្ចឹងនឹងខ្ញុំស្លៀកអូណាដាក់ណៃដាក់ណានៃហ្មងនេះទៅស្អាតនេះស្អាតណែនេះស្អាតតែលក្ខណៈជាចំជីងមកចំទៀវហ្មងអរគុណដល់ទស្សនិកជនយើងវត្តឡាមកជួបលោកអ្នកតាមពេលវេលាណាមកកំណត់ដែរជាបន្តទៀតនៅសប្តាហ៍នេះយើងនឹងពំនាំយកនៅអ្វីដែលថ្មីថ្មីពីសបាយរីជូនទៅកាន់ទស្សនិកជននៃកម្មវិធីរបស់យើងមានការផ្សាយផ្ទាល់លើកញ្ចក់ទូរទស្សន៍កងយុទ្ធពលខេមរៈភូមិន្ទប៉ូលី5ក៏ដូចជាបាទផ្សាយបន្តលើ Page 9 Color Production បាទចាប់ពីម៉ោងបាទគឺ12ថ្ងៃត្រង់នេះរហូតដល់ម៉ោង1រសៀលហើយក្នុងថ្ងៃដូចគ្នាដែរនៅយប់បាទនេះចាបាទយើងក៏មានការចាក់ផ្សាយឡើងវិញណាចាពុកម៉ែបងប្អូនមិនបានទស្សនានៅវេលានេះចាក៏ដូចជាការ live ផ្ទាល់ពុកម៉ែបងប្អូនអាចទស្សនាបាននៅការផ្សាយចាក់ផ្សាយឡើងវិញរៀងរាល់ថ្ងៃសាក់នេះដែរចាពេលយប់គឺម៉ោង9ដល់ម៉ោង10យប់ផងដែរចាហើយបើសិនពុកម៉ែបងប្អូនទាំងអស់គ្នាអត់បានទស្សនាការ live ផ្ទាល់ឬក៏ចាក់ផ្សាយឡើងវិញទេគាត់អាចទស្សនាតាមទូរស័ព្ទដៃឬមួយក៏ iPad ចានៅតាមគេហដ្ឋានឬមួយក៏គ្រប់ទីកន្លែងតែម្ដងព្រោះថាយើងធ្វើការ live ផ្ទាល់នៅគ្រប់ page មាន page 9 Color Production ហើយនឹង TV5ផងបាទតែប៉ុន្តែខ្ញុំថាចង់ឲ្យ user គាត់ថាដើរម៉ូតអញ្ចឹងលេងភ្លេងខ្មែរយើងស្គរឲ្យត្រូវអីប្លែកណាស់តាបាទអីប្លែកភ្នំពេញទីរាជធានីដើរមកអូស្ត្រីខ្មែរហ្មងចាចាអរគុណណាស់ទៅដល់ពុកម៉ែបងប្អូនទាំងអស់គ្នាចាកម្មវិធីកំ pl ែងចាលោកតាមិនភ្លេចទេជាមួយនឹងឧបត្ថម្ភកម្មវិធីជាពិសេសដែលមានដូចជាក៏សូមអរគុណទៅដល់ ABC Bia អរគុណទៅដល់ទឹកបរិសុទ្ធលីយ៉ង់អរគុណទៅដល់ Tiger Bia ព្រីមនុបុសារ៉ាម្សៅទឹកដោះគោ XO Tfeed អរគុណទៅដល់ម្សៅទឹកដោះគោ Star Crow អរគុណទៅដល់ទឹកផ្លែឈើសន្តានាភេសជ្ជៈពើកម្លាំង Commando Pinara Roddy Doliprane និង Anchovy Feel Refreshment កុំឲ្យទរទេសិកជនរបស់យើងតន្ទឹងរង់ចាំយូរសូមអញ្ជើញតារាកិត្តិយសនៅក្នុងសប្តាហ៍នេះចង់ដឹងថាជាអ្នកណានោះអញ្ជើញមកឡើងលើឆាករបស់យើងដូចតទៅអីដូអីអានេះ
ไอ้แกมันมากระเพียงเลยเพียงโอ้ยอันยมจัดไว้อันยมจัดไว้บ่เออเบียเตียนกับอันยมเฮ้จังยิ่งจังคนไหนจังทางกันเลยมันไหนแผลติดเลยเขาไหนเนาะจังมุมที่มาเอ้ยมุมติดที่ที่คนมันไหนคนไหนก่อยจะไม่แผลไงนึกไม่ตะกำที่เก็บพองไงคนไหนเคยไม่สะอาดจังมาบ้าสิโอ้ยยมตังเอ้ยไม่มอมตังไอ้คนมอมมอมมาแล้วช่องหาวไอ้บากันนี่เต้โอ้มาอย่างนั้นอ๋อโอ้ไม่น่าต้มบังมันกระดากระดาเนี่ยอ๋อเดี๋ยวจังมอมมานี่อาทัวมาจีดละทัวมาจีดกี่ต้มมุ้ยตักหาวไอ้โอ้ยเอาไม่ย่อยแบบไอ้จัวเป็นอ๋อเอ้ยเฮ้ยก็นั่งไงนั่งกับล็อกโก้มองท่านเนี่ยโอ้ยต้องโบก่อนไอ้เธออัดมาไงอยากบ้านเนี่ยจังซื้อเจ้ฮะอัดมาไงอยากบ้านเนี่ยไม่ซื้อเจ้อาบ่มาไอ้ตายยมยมมาเกี่ยงงดนั่งอาดไอ้ยมบ้านเฮ้ยบ้านไอ้โอ้ยไอ้โอ้ยโอ้ยไม่ให้บ้างมาเลื่อนงบดังไอ้เธอมาเธอไอ้เด็กบ้ามานี่มาชูโอนลวดนี่พี่ลวดไอ้เบี้ยลวดนะมามาโอนมามามากับเพลียงเลยความเธอเลงนักน่าเธอครูนสะอาดไอ้ไปเจ้าตะเมียนมองแต่ละโก้ได้ไปเลยวิญญาไม่น่าไอ้กันเลยวิญญาได้ไอ้เลงดังนั้นพักมีนลอยนะติงจะรักโกอะไรจ๊ะบ่เอาจังดำน้ำให้มากดเลยโกนายเนี่ยละหมอไม่บวนปรามชนะไม่ชบบายชบไอ้ยะโกนเอาไปเลยจังกรายมาหบบายหบบ่บ่แจ้ไม่เก้ยบ่จะบ่มีปีโอ้ยไทยเฮ้ยไทยเราเอามาถอยแกถอยไอ้จ้าคุยนั่งเอาไปตลอดไอ้จ้าโอ้ยเออดอกก็ไม่เองงัวไปงัวไปไอออนสมบูรณ์เมื่อมันนะไอออนออกตักดอกไปเมื่ออายุประมาณไหนหนึ่งตอนได้ดอกเตี้ยแท้อายุประมาณไหนอายุตั้งเปิดน้ำเปิดอะไรเปิดน้ำได้เสร็จมั้ยอ่ะบ่ถามกุปงปิ้งบ่าเด้อนะเด้อแกเอาดาเสียดฮะเอาดาเสียดจังใหญ่ท่านเจ7ឆ្នាំจํานวนญมได้ดาสราดอลอยเด้อแล้วดาสราดมื้อมือกกสู้จังเข้าให้แล้วดาสราดมื้อให้มัมฮะดาสราดมื้อให้มัมอีครับไอ้เย้เย้เย้ญมมื้อญมมันมาตานะแล้วสราดออกเลยบ่อ้ายดอยซาตาอันนั้นบ่อ้ายเฮียนធ្វើអ្វីបីគ្រប់យ៉ាងហ៊ានហ៊ានចាហ៊ីងនិយាយណាអ្នកខ្លះប្រើលុយឯងត្រូវបានបាទអរគុណណាបាទមើលមានអីគេទៀតក្រៅពីទឹកដោះមើលមិញចាមើលមនេះណានេះទំឆុងហើយកូនឆុងក្តៅតើមិញហ្នឹងបើអីដបរបស់កូននីឡាលៀងហើយនៅនេះហើយនីឡាចាំបានរឿងច្អាប់ច្អាប់មួយក្មេងចាបាទសូមអញ្ជើញអរណាគេជួយយើងមកអញ្ជើញចាជំរាបសួរចាថ្មីចាសូមអញ្ជើញចូលកន្លែងអង្គុយចាអង្គុយស្រួលគ្រប់ទេដើរទៅជ្រែមច្វាមដល់ឡើងគ្រប់ញុំចិត្តស្អាតគេនេះកន្លែងដល់គៀកគៀកទៅតែខាងនោះតិចចាចាបាទជំរាបសួរគ្រប់បាទជំរាបសួរស៊ីអូនបាទបាទអរគុណណាស់បាទនៅសប្តាហ៍នេះយើងបានជួបហើយជាមួយតារាកិត្តិយសរបស់យើងបាទគឺបាទស៊ីអូនហើយនឹងបាទនេះក្រឹបបាទក្រឹបក៏ធ្លាប់ចូលរួមកម្មវិធីយើងបានដូចជាម្ដងហើយបាទស៊ីអូនមកថ្មីណាបាទមកដល់ថ្មីព្រៀងមកចង់ទាបាយគេទីចាហ្នឹងអាក្រុយឆាកមិញមិនដាក់ផ្លឹកក៏អត់នេះខ្ញុំតែចឹងឲ្យតែស្គាល់ពីណាលៀមសវណ្ណអូទីចឹងហ្មងបាទក្រឹបឯងទីខ្ញុំមិនអត់ទីទេគេមានតែទាញចូលនេះអេថៃហ្នឹងអាម៉ៃទាញចូលដុំអត់ទេបងមកបន្ថាយទេមកបងគាត់តែនិយាយពុបណោប្រៃសអនេះបងក្រឹបរដងមកតារាកិត្តិយសលិខស្អាតនេះមកនិយាយម៉ែណាបងក្រឹបសប្តាហ៍នេះគាត់ចូលជាតារាកិត្តិយសគាត់សំណាងណាហ្នឹងបានតារាកិត្តិយសស្រីដៃគូស្អាតហ្មងចាហើយលើថាចេះច្រៀងអាយ៉ៃទៀតណាចេះយូតែគាត់អាចច្រៀងឯងតិចទៀតមិនអោយច្រៀងចាអូខេចាំកោបលុយតាមក្រោយតោះឥឡូវទីនេះមានអីសួរក្រឹបហ៎អីអត់មិនស្រួលច្រើនណាមកដល់លើរត់ផ្អ
อาเป็นฉันบอกว่ามันยังเปิดแผลงอาจารย์บอกว่าได้ใช่บ้านนะจังเก่าได้หรือไอ้ลุงจังยายทาจังสู้พี่จำเนียงไอ้กับบ้านได้ไอ้เปียกปูนอาจจะมุ่ยนังกาผลัดนึกแต่ละจังอะไรกีบคลีสู้กีบไปเจ้ยังมีสนุกมุ่ยสู้แทนเจ้สู้แทนกระดับไอ้เตอร์นาเมาแน่จังทอมแดมปีนาแกน่ะจูนเตอร์วิงเตอร์เมาไอ้จังหรือก็บาร์ไอ้เมาขลุ่นไอ้ไอ้มุ่ยมาโตมาโตน่ะจูนเมามาโตน่ะจูนเมาปีนาเนี่ยดุ๊กปีนาเนี่ยดุ๊กก็ช่างยายทาแน่นะแกน่ะจูนหมายเมาในกรรมทีเนี่ยนั่งไงมันนึกอะแม่มาโตไอ้น่ะบาร์ไอ้เตี้ยเตอร์ซาไอ้ปะปุนดุ๊กไอ้จังเตอร์บาร์ยูเมากรรมทีเจ๊เจ๊ไอ้ปอนมาเทไอ้แล้วอะไรจ้ะញុំសួរញុំសួរឲ្យឆោតឥឡូវចេះមិញហ្នឹងហៀទៀបើទៀអីចុះនៅផ្ទះអញ្ចឹងដែរទៀប៉ុនបើអញ្ចឹងដែរអឺទៅគ្នាហ្នឹងបើគេប្រាប់ដែរគេទៅមិនប្រាប់កូនអីខ្ញុំប្រាប់ខ្ញុំប្រាប់កូនសុកចិត្តកើតប្រាច់មកឲ្យបាត់ដល់គូអញ្ចឹងម៉ាហើយឲ្យដល់ពេលប្រពន្ធមកឯងអើវាអាពេកកពុកអើវាអញ្ចឹងបានអត់លូកពួរសោះបងអាពុកពេកអាជីវជាតិឆនពេកជីវជាតិដូចហាត់លើសលើសធំលើសចាលើសកំណត់ពេកចង់និយាយថាអាជីវជាតិហ្នឹងកូនបើកូនកើតមកព្រិចគេឲ្យកូនបើឲ្យស្គាល់ទឹកដោះដំបងហើយឯងមិនស្គាល់ទឹកដោះដំបងអីឯងណាស់ដែរបានស្គាល់មែនអត់ស្គាល់មែនវិញកាលហ្នឹងវិញខ្មោចម្ដាយខ្ញុំគាត់ប្រាប់ដែរថាម៉េចថាម៉េចខ្ញុំអត់បានបើកទឹកដោះដំបងចាំអត់ខ្ញុំញៀនទឹកដោះហ្នឹងចាំទៅណែក្រឹបក្រឹបឥឡូវចេះប្រាប់ទៅក្រឹបយំចឹងដែរហ្នឹងឯងឥឡូវប្រាប់ទៅដោយម៉ូតអាយស៊ូចឹងហ្នឹងអាយុបានអាយុ7ឆ្នាំចាហើយលេខបើនៅឥឡូវ82ទួនលេងហ្នឹងមិនដល់7ទេចាឥឡូវក្រឹបអាយុម៉ែណាចា82ដើរញញញញហ្នឹងនឹងងើបមកបើទៀតអូអស់ថ្មញឯហ្នឹងចឹងអស់ថ្មញឯហ្នឹងហេអស់ថ្មញហ្នឹងអត់សូវស្គីអីអត់ស្គីអូយជីអីលោកអើយក្រឹបឥឡូវខ្ញុំសួរសិននៅផ្ទះចក្រានបាយកពុះណាចក្រានបាយកពុះណាហើយបងឯងចង់ដាំបាយស្លអីធ្វើម៉េចសួរដូចឆោតនេះសួរឆោតហ្នឹងឯងសួរដូចឆោតហ្នឹងឯងមនុស្សពោះហ្នឹងទៅធ្វើចក្រានបាយពោះដាំណោតឥឡូវកពុះណាកពុះពោះនេះដែរទៅពោះហ្នឹងហើយធ្វើកើតដែរធ្វើវិញកើតធ្វើកើតធ្វើកើតអឺស្មានធ្វើអត់គាត់បន្ទប់ទឹកមិញហ្នឹងឲ្យខ្ញុំមិនស្មាន3លើកឲ្យតែខ្ញុំស្មានតែបំក្រឹបគាត់កពស់ប៉ុណ្ណឹងអីចឹងគាត់ធ្វើអីអត់កើតចឹងណាខ្ញុំគាត់ថាយើងដាក់តិចធ្វើអញ្ចឹងអាឡូវឧទាហរណ៍ធ្វើហ្មងអីកុំមាត់មើលឧទាហរណ៍អូនឯងចក្រានចឹងអាឯងខ្ញុំចក្រានវាមិនកពស់ចឹងហ្នឹងកពស់ហ្នឹងឲ្យមនុស្សម្ទៀបយើងដាក់ឡើងចឹងអាកពស់គ្នាគេអត់គេយកមើលចក្រានចឹងតែចង់មុំក្រានប៉ុណ្ណឹងចឹងទៀតចាល្អដែរចាតែច្រើនតែឡើងចុះឡើងចុះអញ្ចឹងច្រើនតែគុកច្រើនគ្នាអត់ទេយើងវាអត់អីទេឡើងចុះខ្ញុំចង់លើទៅលើចាំក្រោមយើងមកធ្វើក្រោមអញ្ចឹងហ្នឹងចាំដែរហើយវាក្រឹបមិនដែរកូនចៅអីមើលទៅសុកសុកទុកធម្មតាណាតែមិនឃើញយកទៅពេទ្យទៅអីនោះមិនដែរអើឥឡូវសុកទុកអត់ទេខ្ញុំឃើញឆ្លោះគ្នាតែមួយកូនហ្នឹងចាព្រោះដោយសារតែច្រឡំបីជើងគ្នាតែនិយាយកូនវាយយំដែរដើមបីជើងមួយកូនហ្នឹងច្រឡំបីជើងមួយកូនរហូតតិចតិចទៅអាអាយកូននោះឲ្យយកពាក់ហ្នឹងទៅហើយកូនមានណាកូនទីអាវវិញដកកណ្ដាលផ្សាយទៅអូនឯងយកមកហ្នឹងឲ្យមកកូនហ្នឹងអញ្ចឹងនៅឃើញរឿងមួយទៀតអើទៀតហើយអាយហ្នឹងបាទអាវរបស់ពួកខ្ញុំទិញឲ្យកូនខ្ញុំទេហ្នឹងហើយហើយខ្ញុំនៅឃើញថាជុំស្អែកនេះឡើងកម្មវិធីបាទហើយបងមកចាក់កម្មវិធីក៏ប្រាប់ថាតែខ្លួនធ្វើកូនក្មេងតែខ្លួនធ្វើកូនក្មេងឯងខោហ្នឹងញ៉ៃនោះមកឈុតបោះវាហ្មងហើយបើកូនតាមតើគាត់ថាឥឡូវប៉ាជូលជូលជូលហើយម៉ានរៀលថា5រៀលអាយុតែប៉ុណ្្នឹង5រៀលប្រាប់វាជូលកូនមកចូលស៊ីមើលទៅឥឡូវមានសេរីមួយខ្លាំងបានទេអាយ៉ាចាហើយសិអូនមករយៈនេះដឹងដែរការងារអីសិល្បៈអីរើក្រៅរើអីអីវិញស្រេចអីចឹងអេអត់ទេអាកន្លែងយើងអូខ្ញុំជីកកាត់ហ្នឹងអាហាងយើងលក់គ្រឿងសមុទ្រនោះហ្នឹងហើយមិនដែរកកអីអត់អីទេគួសមអ្ហ៎មិនឃើញដែរអឺវិញឃើញដែរតែស្គាល់ខ្ញុំវិញខ្ញុំពាក់មកអូអាមកឯងទៅហ្នឹងទៅអីឃើញអាហូតទៅជាងទៅជាងទៅជាងហើយឃើញមកយើហ៎ឃើញមិនខ្មិចឃើញហ្នឹងឃើញដូចចឹងអាបាយបាយអេបាយបាយដើរទៅមានគេថាចេះអាអូនអាអូនចេញទីកន្លែងហ្នឹងមិនមែនក្មេងក្មេងទេនិយាយចឹងហ៎គេអាចនិយាយខ្ញុំចេះហ៊ានមួយអាអូនណាអូននេះកូនពីរហើយវាហើយទីអាអូនណាមដឹងណែមកអូននេះបាអាទិត្យធនីហ្មងធនីអីឲ្យសួយពីរនេះណាមែនមួយណាស្អីគេពីរបងស្អីគេពីរឆ្ងល់បងឯងចេះបងឯងអុយក៏អួតម៉េះចង់និយាយថាខ្លួនបើប៉ុណ្្នឹងសោះនេះបើប៉ុណ្្នឹងសោះនេះអូនអីប៉ុណ្្នឹងសោះនេះមីអូននេះហេតុតែឃើញ
อะเชื่อคิดตบาระจีเลยคิดมาได้ยกปนปนนั่งเตลกเต้ที่เราตัดตุ้งยูรกโอ้โหตึกว่าคละโอ้สูงนะพี่ตึกหมดไอ้กอมแล้วแล้วลูกไอ้ลูกว้าเกมอนอุ้นเกมีนสำอางรองไอ้บูนนั่นแหละบูนน่ะบูนน่ะโตน่ะบูนโตนปนปนในก้อนบูนฮะปนบูนในก้อนบูนปนบูนไอ้ก้อนบูนจะตอบยังไงถ้าปนในในน้ำมวยเตี้ยนเนาะมีนอนนะฮะมีแต่มวยดังเต้โอ้ช่วยเปียกดิมั้งในน้ำนายหนูอ๋อครับหนูโตโตมวยคณีนู้ยยำดังเต้ตาตามวยคณีนู้ยยำเคยไงโมโนมีนเต้นายหนูมาที่ยำชิบะเต้ยังเธอไอ้นะพลอยยำดังเต้อาจารย์เสียโอ้ลือโซ่เจ๊เชียงไอ้ยายไอ้ดะมาคลีไอ้บานนี่มาเด้อจ้าเมียนไอ้บอลคลีไอ้เสียบานนะจ้าบานนี่บานนี่มาเลยไอซีโอดักมาเคลียร์มือให้ครับเจ๊ได้โตไอ้บ้านเนี่ยยงเจ๊ได้แต่เจ๊เจ๊จับแล้วนะดังจูนอ๋อตาเลยยงหอบจูนนะกูเพลงเตรียมอ่ะมวยปีใบเตรียมจับใจใจเยอะยงช้อนไอ้ตัวพวกนี้มันพวกอะไรพวกมองแต่นั่งไอ้สุนุกโอ้ตอนนั่งไอ้บ้านช้อไอ้เอฟตอนนั่งไทยนั่งไทยนั่งไทยมาตะมกเอ้ยมาอัดปีมาเอ้ตะมกเมื่อกี้ตะมกเคยอ๋อฮะฟังเละอะไรทีเลยตะมกตาไหนไหนมาจ้าตาแล้วยังเชียร์อะไรมาซาเตี้ยละครูเพลงช่วยไม่เนี่ยงกำลังรูกอ่อนไอ้เน่งอ๋องาจ้าติงไทยเยอะไอ้เลยบ้านชูไม่นางกำลังรูกอ่อนไอ้แน่อ้อจ้าไอ้เลยบ้านชูปรอซองอาหารแน่ไทยจะกู้สันตนีเอ้ยฮะต่อฮะต่อน่าอ่อนตามรอมกไงชราทั้งไงให้ตามปันรุกบองโดยมกเตียอาเตียเตียจอมรังเตียน่าอ่อนตามรอมกไงชราทั้งไงให้ตามปัดมกบองโดยมกเตียไอรุกปมเงียโดยไอเจ้ลูกเอ้ยโดยสปูดไหมเจ้อาบ่าโอนโดยเตี้ยโอนเตี้ยนี่บองเตี้ยชมูลอันนี้อาชมูลจับกระบาดจมูกตึงโอ้จูนอ่ะจูนอ่ะใจจูนต่อเตี้ยโอนเตี้ยนี่บองเตี้ยชมูลอ่ะโอนเตี้ยนี่บองเตี้ยชมูลอาชมูลโนมินีจับกระบาดให้วีตุยเฮ้ยให้จูนใส่นั่งไอ้เด็กไอ้เด็กไอ้เด็กอ่าก่อนมาสิอ่อนอ่อนกระบาโอ้มามาเคลียร์ปีเคลียร์นี่แอมแต่ตาเนี่ยมีไอ้นะอ่ะใจใจใส่กินมาเอาก็ได้ตุ้ดเตะเสกชนลูกเนี่ยหนึ่งบานตามด้านทุสราชุบันต่อที่เดือดเวทีปีได้ยืนหนึ่งชูบชมวยนักกรองกับปลายจารุตาชมวยนราเกตอยู่บะยืนปีคำพิธีอันยันสมระบันทิสันบานสวัสดีคุณทุกท่านมากันกับเพลงชาวโลกตาจากได้กรรมที่บ่อยเยอะคือมีระหูตัดดอลใบตะบุญจ้าจังสมัยแวะนี่คือเจ้าแวะตีปีจ้าคือคางดารากรีบบ่อยเยอะจูบจมูกนั่งจ้ากรมชาวโลกตาจ้าจูบมวยชาวโลกตาหลับจูบไปหลับจูบไปจูบเอ๊ะคุณต้นเอ๊ะมาวันเลิกโควิดแล้วนั่นกินเอ๊ะนึกเกียนนึกซ้อนนะบอกไว้ตอนจ้าห้องตอนดักดอกห้องเล็กแผลเล็กอ๋อบ่ได้นั่งอย่าพ้องกระไปเคยยัยทากับม้อยดับวิตามินช้อนเป้ยอังวิตามินช้อนเป้ยจังอ่ะพลิกชานจังอ่ะต้องประดาพลิกบุกพลิกโขยจังอ่ะบ้านวิตามินปีเสียอุ่นที่จะจำละโหดมองยองปราบเต้ยวิตามินที่อุ่นอันนั้นวิตามินนั่งยันนะนั่งตักตามันน้องบ้านได้อ่ะอุ่นไอ้ยังจำเหรอจำยังจะจะช่วยดังเอาไอ้ยังตักตามันแต่หน่อยดังกระปะดังอ่ะจบมองกลางแผลหมอยปีตามมาตัดน้องเอจบมองโยกมโยอ่ะตะคลาโยอ่ะอ่านเรียงคัดติ๊งเอาจ้าอ่านเรียงคัดติ๊งเอาจ้าไอ้มา
อันนั้นไอ้มาก้าวแผ่หมดปีนั่งเหรอเฮ้ยอะไรอะไรออกก็ได้ตัวเตะเสกชนจังบนหนึ่งยืงจูบจุ่มกันนั่งคอร์กับพลายชายลูกตาจุ่มกันได้รักกันอยู่บนยืงปีกามิทีก็มันพลิกได้จุ่มนั่งมาเจาะอุปธรรมระบายยืงคนรู้ยืงออกคนแต่การอาเบซีบีออกคนแต่การตะบอลสดลียองออกคนแต่การไทเกอร์เบียปริมนุบุซาร่ามาสร้างจากดอกกูเอชโอทีฟีมาสร้างจากดอกกูสตาร์ครูออกคนแต่การตะพลายเชอร์ซันตนาเพจะเปิดกำลังคอมมานโดพินารารุดดีโดลิปรานหนึ่งอันชวายฟิลรีเฟรชเมนต์ก็มาครับเบลลี่ยูส่วนมันเจย์กำลังกับพลายใจลูกตาเจย์มาจูบชมูนังกระดับลูกตาอ่ะกระดับชายลูกตาในตารางกันอยู่ว่าอย่างน้อยตาเต๋อว่ามาเจย์เฮ้ยแต่เมื่อสัปดาห์นั้นทำอะไรเนี่ยชานดาฮะมองชานดาอีเท่าแต่กันนั่นแหละหนุ่ยห้องคนนะใครจะได้มันก็แล้วไม่ใช่แสดงกูละดิเกรงบุตรมาไงตาโอ้โหเอาบอลเตะมาบอลเลี้ยงวะอีตาไหนเอาให้เจ้าลูกตาพุ่งลิงแก้เจ้าลูกตาสีมองไปแล้วเนี่ยมองเวด้ามองดงมวยดงมวยอะไรมาประมาณนี้ไอ้ประกาศทางเหรอฮะนี่ตาลักกันยังวะหยาบยับไหมเห็นมวยน่าสะอาดจังโอ้เตียนมาได้ยังชอบบ้าเออชอบไปกับเราตั้งลิมัวนะใจลูกตาสั่งทอลอ๋อโอ้ยแม่แต่หอสับแล้วหมอจุ๋มยิ้มสู้ทำเถอะนี่ตั้งไม่ใช่เวียดมือพงเราไม่ต้องเรียกยังไทยจ้ะเบียร์เต้าเรืองไทยที่อะไรเต้าดิเบียร์เต้าเรืองบอกบริสุทธิ์บ้านโอ้ยเนี่ยบอกแก้งทำเถอะใช่ไหมปีหน้านี่คิดทำเมียนดาราปีเนี้ยปีเนี้ยเกย์เมียนดารานี่นี่แข่งใส่นี่มวยเตี้ยบ้าหน้ามวยเตี้ยนี่นี่นี่มวยเตี้ยนี่บองเนื้อหมกนั่งกูนจะไอ้เนี่ยอ๋อเต้เนี่ยดาราเตยสานสักเชียมดาราเตยเด้อดารากระยูมันว่าไงจมมีนกระยูได้จมจมมีนเองจมข้าวข้าวไอ้ไงเอากระยูไหมก็กูนกูนนะอ๋อเต้เนี่ยดาราเตยดารากระยูมาจมวยขึ้นเนี่ยจมเลยจมเลยจะบังไอ้ปีนักเก้ปีนักเก้อ่ะอ่ะเอาดิเขมงติดสนามจีรุนจันทร์นะเนี่ยปราบลัทธิพาลข้อวิวปราบลัทธิพาลข้ออ่าอ่อนเพื่อวิตามินช้อนไปอันนั้นรู้เองยุบมันนับบุบมันเหรอบุบมันอายุอ่ะยังไงไอ้เจ้าอะไรสู้วิ่งมองเลยไอ้ตาเตะเตะแบบเลิกไอ้แล้วยิ่งมึงจะต้มสุบุลมั้ยอยู่สามเชียงกันนะสามเชียงอ่าสามสามมันไอ้อ้าวสามมันสามใบอ่ะสามใบอ่าให้มันต้องไผ่เชียงลุยไผ่เชียงมาหมาอยู่ตรงนั้นโอ้มอเตอร์ไทยจะได้โอ้ยโอ้ยแล้วแต่ดอกปักจังเลยกลมปลายยันจำโกนช้านะนะบูนนะมารงมารงไม่ใส่ลางตัวไกลกันมาเตอร์รุ่ยคลุนเอาแต่มาไอ้ไอ้นั่งจีเนี่ยมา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 ช่วยเอาไปไปติดยุมาสามใบแม่นถนอมยังไงจะไม่เอ็นบองไอ้อันหายเอาไหมสามใบมีนมีนปนไหมมีนไอ้มีนปนไอ้ก้อนปูนไหนมีนก้อนไหมมีนไอ้ชมเธอมาบ้านก้อนเธอเธอเธอโดนตะเกียงก้อนก้อนไหนมีนไอ้ก้อนมันบูนไอ้บุญบุญก็แผบยอมไม่อ่ะหึงอ่ะหึงนั้นเนี้ยล้างจอล้างจอล้างจอไปจ้าปราบเต้งก็นั่งเธอดูยิบมันโกนมันดังเคลียร์ซะนั่งยิบโกนมันโกนบุญบุญบุญจมเธอไม่ไหมอะไรจังไอ้จังดังไรเธอไม่จับส่งมือเรียมเลยเธอไม่ไหมส่งสัตว์เขาไหมก้อนเผาได้ก้อนบุญก้อนบุญบูดผมเป็นโกนเอาครับลองใส่ผมได้จะเป็นสู้เป้ามาแม่ไอ้ข้าใส่ได้ยืนเป็นระเบียบเลยขอได้อ่อนหม่องเจ้ตามปุ๊บนึงบอกรมไอ้ก่อนลึกตะเละได้เพราะมันตายบองจากน้าก่อนปราบธาดารักที่จะยืนเนื้อขนมเสาเนี่ยคือกะเราทุ่นล้นกะเราทุ่นเลยดอกยมคำใบมือจังนึงแต่เราเนื้อทุ่นแม่นอ่ะต่อใบเติมมาเพย์กะเราตักอ่ะลิมุกเฮ้ยจังไปเลยไปตาแล้วมีในส่วนกระปั้นอะไรสักส่วนมาใส่ตาแต่ไอ้เมื่อตาเคยเนื้อใส่ใส่เมื่อตาเคยเนื้อล้อสพีบจ้าเคยจะใส่ยิ่งกระปั้นมือเคยใส่ใส่ล้อตะก้อนโปรกระปั้นมือโจมเลยติไอ้ตาเป้โปรขัดติดเต้ขัดติดเต้หนึ่งไม่เต้ขัดติดเต้มือไอ้ไทยก็เต้ไทย
ตอมไอ้กุมกุมเงียมาเป็นกูกระนั้นสักเลยเลยเมียนตู้ซับไปทอดมาโป้ฮอลทอดจะมาตู้ซับทำมาป้อนให้ยอมไม่ยอมเลยแถมมาทำอันนั้นก็ยังทำสำได้ไม่ยอมไม่ยอมไม่ชกไปดิชกมาเนี่ยตุ้งตุ้งยอมไม่ยอมไหมยอมเออตอนนั้นจึงใส่ทักยอมจึงได้ยอมไม่ยอมไม่ยอมตุ๊กยอมตะเป็ดยอมตะเป็ดอ่ะเต้เอามาจะตะเป็ดเลยให้ยัวง่ายง่ายยัวได้ให้ยัวได้ยัวได้ยัวได้หรอให้ไทยยัวได้ให้ยัวให้ยัวจะใส่ใบเชียงหอฮะไปเราเป็นไอ้บ้านเลยยืนซูนอนดาราเกิดยัวไปยืนครั้งกับป้าจันทร์ตามาเต้ดาราเกิดยัวซานั่งซูเลิกนะเว้ยไม่ว่าแต่ป้ามองเต้เป็นไอ้ถ้าบ้าตัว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 เลยไทยไทยมันเริ่มแก่ตาจังใหญ่ทานแจ่ระบายนะลือทาจ่าหลกตาผ่อผ่อนปากกาใหญ่อะจ่าใหญ่โอ้โหโอ้โหใหญ่เลยใหญ่ปุ้ยปุ้ยปุ้ยนี่สัญญากันซ่าเลยเรียนกันซ่าใหญ่เรียนจะมวยมันเขาตั้งปีปีป้อนมาเผยมวยตั้งปีฉลามปีป้อนเออแล้วมาเผยไปฉลามมาขย่มเมียนบัดปีศาจใหญ่ได้ใหญ่ได้ได้เลยอันนี้ใหญ่ได้ใหญ่ได้กันซ่าไอ้มาเอ็มบัดปีศาจอยู่ชิงน้ำอายายแจ้อายายโอเคเล่นดักปัดฉลองแค่ไทยเออกุมตอนอายุสมกัดติกุมตอนอาเล่นยายเต้บองแจ้อายายก็กวดแจ้สมแดงก็กวดแจ้กําแพงก็กวดแจ้ชื่อเรียงก็กวดแจ้แต่รอดថ្ងៃดังกวดประกอบมกระบอไว้เด้ชิงจําเตียก็แล้วอาชีพก็มาแล้วเฉียงกันแล้วร้านแจ้ยายร้านต่อแล้วทางใสต่อแจ้ใจอ่ะมีแกนคาซอในจวงอสอาวิชิงมุนอาวิชิงช่วยคือเนี่ยตามแม่เนี่ยยมสู้มาอยู่ผมบูนเนี่ยมันจะไปพวกชมเนี่ยบริเวณตาโอนนี่ก็ใช้ได้เนี่ยโอ้จังเชียงเล่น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 ញុំអ្នកកាត់សក់នឹងពួកឯងអ្នកបកែពួកឯងអ្នកកាត់សក់ក្បាលពួកឯងអ្នកកាត់មែនអ្នកកាត់សក់ពេលនេះហ្មងមែនមានបកកាត់ចំអានេះជួយនេះយកខ្ញុំសុំបងទៀតវាច្រឡាក់វាជាកាត់សក់នឹងមែនអ្នកកាត់សក់ណាបើស្អីក៏ទៅរ៉ាស់តែទៀតចេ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 អាយបាត់ຕົកទេអូសង្ស័យតកតាសង្ស័យទៅទឹកដឹងទៅអោអូនណាយស្រីលឺថាអូនប៉ាន់ច្រៀងថ្ងៃយាយប៉ុន្តែថ្ងៃណាបានជួបជាមួយខ្ញុំនាយជាប់កំពុងលបៃហេជួយដល់ជួយបៃទៅទៅខ្ញុំទៅពាងចោខ្ញុំហាឬស្រីអីគេនៅខ្ញុំទៅពាងចោខ្ញុំហាឬស្រីស្រុកអងវិស័យខេត្តកំពង់ស្ពឺហើយច្បាស់ច្បាស់ចឹងមកអូច្បាស់ជួអោអូនណៃណែអូនស្រីឬតាអូនឯងប៉ិនច្រៀងអាយ៉ៃច្រៀងបាញ់ណែតោបងទេលបៃបបានបបងហេកៃណាំបៃបងនឹងត្រង់បៃអាម៉ាអត់ត្រីតោព្រមចន្ទាអើអាយតោកំឡងរូបបងអែណែអអងអាចាចាំទីថ្ងៃយើងនេះតែដៃបានជុំម៉ៃអ្នកកំឡងរូបបងអែណែស្រស់អាចាចាខ້ອຍមកឲ្យឲ្យបងសែនសងអាហាអង្គបាយសានគេបាយសានអង្គបាយសានអាចឆៃឆៃតែមុខបងដោះជីមុខទីទៀតទៀតអើយទៀតទៀតឲ្យចាំទៀតឲ្យណែក៏ចាំទៀតអាយអ្នកជិះអាយាយមិនបានជួបបងរូបរាងសង្ហាទៅទៅជាមុខដូចស្វាយទៅរៀងជួនតិចទៅដល់មុខទាតែបើមុខបងឯងមុខទាអញតាមណោអញមកមកមកចូលទៀតណាបងឯងទៀតណាតែទេអូខេមានរឿងអីអ្នកសុខមកវិញមិនញ៉ាំមកវិញមកតែសពតចាអញ្ចឹងអញ្ចឹងអញ្ចឹងចាកសៃបោអាហ្នឹងហ្នឹងហើយហើយមិនចាប់ត្រឹមអីគេមិញអេរូបរាងអេជាងសត្វថ្មីមកដូចទាដូចទាមុខដូចទាអោអូយអញនៅតាំងណា
หาดูที่ไอ้เจ๊มาใส่กาบกาบมึงนึกกาบกาบมึงท่านี่ตัวมึงโดนเจี๊ยบอันนี้ไม่ซอดอันนี้ฮะใครใจอ่ะโมเมื่อกําซีนมอลไม่เหมือนอะไรจะรู้อันมันติดซะหน่อยต้องจำมันเชียงใหม่เชียงที่ที่จะต้องเจ๊ไอ้เจ๊เอาที่มึงดีมั้ยอ๋อโอนายใส่ออนตาออนมีก้นหรือในกระมังมันจะน่าจะรู้อะไรอ๋อโอนายเอ้ยนายใส่ออนตาออนมีก้นหรือในกระมังเฮ้ยอันจะเลยเสียงให้มือเคยทอมทอมอันทานกระมังเฮาอย่าเจ๊ดมาลังปีใบนั่งแซนเฉลยใหญ่มาเมืองไงใส่ประหยัดขย่มเตียงงานนั่งมาไต้โอ้ขอประหยัดนะเนี่ยขอประหยัดเนี่ยไปตะบุยเมืองไงใส่ใส่อัดพร้อมันโอ้ยโอ้ยกันนะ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 มาเล่นเล่นอ่ะมาตาดาตอนเกี้ยไรอัตมันตอบประมาณประมาณถ้าประมาณรบเรียบประมาณมาเล่นมาเล่นเล่นเล่นมาเจ้าประมาณอ่ะถ้าประมาณอ่ะเล่นเล่นมาไอ้เกณฑ์ตัวจะเล่นกันจุลนะได้อังเล่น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 มาคู่คู่เล่นเล่นมาคู่เล่นกันเล่นใบดองไงตั้งพี่ราศีมาบาเชียงอ่ะโอ้ยปางมือซะแล้วเล่นดูสัตว์ตึ๊ดเล่นเพลงเล่นไปเชียงเล่นเพลงมาเฮ้ยเดี๋ยวต้นอะไรจ้องโอ้ยเล่นเล่นไปดองอ่ะดิฮะนี่แค่จ้องจ้องพอประมาณเว้ยยกประมาณទឹកដោះគូស្រស់តម្លៃ3000រៀលទៀងបាជូណាទៀងបាជូទៀងបាជូអោទៀងបាជូ1គីឡូ10000អញទៅបងក្នុងឆាកអើយអញធ្វើចិត្តចាញ់បងស្រីអូននេះគុំលុបមើលអញពងតទៅទៀងបាជូ1គីឡូ10000អានេះពេកប៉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 1គីឡូ5000ទេអាអរគុណអរគុណអរគុណក្រុមផ្នែកចាស់លោកតានឹងតារាគិតយុបយើងសេអូនមកសូមអញ្ជើញបាទអរគុណអញ្ចឹងយើងឃើញថាគាត់នឹងបើកបប្រើឲ្យជាងអាយ៉ៃនេះជាងអត់ចប់ទេមកយុបទល់ភ្លឺតែប៉ុណ្្នឹងអាយ៉ៃអរគុណអាយ៉ៃអរគុណតារាគិតយុនេះផ្ទះខ្លួនឯងហ្នឹងហាក់លោមឡងឯងលេងគ្មាននឹងអីចាបាទគ្រូគ្រូគេមានអីហ្នឹងគឺប្របាណាអញ្ចឹងមកថាអាយ៉ៃគាត់មានគ្រូបាទមានគ្រូបាទហើយខាងនេះគ្រូដែរណាគ្រូកាន់ខ្ញុំមានតាខ្ញុំមិនថាខ្ញុំអត់គ្រូណាខ្ញុំគឺគ្រូប៉ះកង់ឡានអរគុណដែរយើងសូមពេលវេលាសម្រាប់អតិសិននៅវគ្គក្រោយយើងនឹងជួបជាមួយនឹងការសម្ដែងជុតឆាកសម្ដែងសាច់រឿងខ្លីពីក្រុងកំ្លែងចៃលោកតានិងតារាគិតយុពីកម្មវិធីអញ្ញាសម្រាប់អតិសិនបាបាទសូមគុំយើងមកជួបគ្នាជាបន្តទៀតនៅក្នុងកម្មវិធីកំ្លែងចលតានៅវគ្គនេះយើងនឹងជួបជាមួយនឹងការសម្ដែងឈុតឆាកកំ្លែងបាទគឺរវាងក្រុមកំ្លែងចលតានិងតារាកិត្តិយសណាចាប៉ុន្តែមុននឹងជួបជាមួយនឹងការសម្ដែងរួមគ្នាឥឡូវនេះក៏សូមអរគុណទៅដល់អ្នកឧបត្ថម្ភកម្មវិធីរបស់យើងជាពិសេសដែលមានដូចជាយើងខ្ញុំក៏សូមអរគុណទៅដល់ ABC Bia អរគុណទៅដល់ Lee Young អរគុណទៅដល់ Tiger Bia Prim Nubuk Sara ម្សៅទឹកដោះគោ XO Tiffy ម្សៅទឹកដោះគោ Star Grow ទឹកផ្លែឈើសន្តានាភេសជ្ជៈពើកម្លាំង Commando Pinara Roddy Dolipran និងអន្តរវៃ feel refreshment ទៅតាមដានទស្សនាជាមួយនឹងឈុតឆាកសម្ដែងសាច់រឿងកំ្លែងខ្លីពីក្នុងកំ្លែងចលតានឹងតារាកិត្តិយសមានចំណងជើងថាខ្លាលាក់ក្រចដល់ទៅ
ีมานี่เว้ยดับปีอ่ะคนนี้เตะหันรับดับปีดับใบดับบุคคลจำเอาหน่อยเอาปนนี่อามิทฮะทำไมเคยมุกย่อมเธอโดยพยาปาพยาปาจ้ะพยาปาเลยเว้ยไงเนี่ยโดยยุบมันโยซับมั้ยจ้ะยุบมันโยซับอามิทโยซับคนโยซับเคยไอ้เคยเมทไลน์ไม่เนี่ยโยซับเคยปูปูบวยทอมปูปูไปมาเตียนมาเตียนมาเตียนมากขยมจังสะดับอันนั้นขยมลือจ้าจ้าใหญ่ไปเอาแต่ใหญ่ท่าเอามาขยมโยซับเคยปูกระทับปูไปอันละไอ้ใหญ่มาไอ้โยซับเคยปูนั่งอ่ะมันวิลล์มูลไอ้จังเล็บไอ้ดูมวยก่อนมันปูนั่งเวียนมาได้รวมไปเจอมาจะกุ้งมาจะแก่มาขลวนมาโอ้ๆมีจังสีไอ้บัดนี้อันนั้นบัดเซนอตอนมีปะปนนะเกิดฮาเจ้ไอ้เนี่ยดอกกูเปรย์เนี่ยยืนเลยแต่บ่ไอ้มีปะปนให้เมียนปูจะไอ้เมียนใส่มั้งฮาเร่ฮะย้อยเวียรวมมาเวียไม่อาไม่โอนคอยมาช่วยกันโยซับเออไอ้เมื่อโยซับแผลมาติดวิวมูลไอ้ดาอะไรดักตำปูให้ทวีตาดานาติดให้วีย้อนดาดังหลดหมอกย้อมแลมอ๋อยุ่งดังไงไหมดาดหลดหมอกดาดลายไปปกไปโอนเนี่ยมาจะชนะตามดาดแต่ดาดนี่จะเปียมมาอ๋อไปปีดาดเปรตแกหายท่านดาดเปรตไอ้เนี่ยจับปนังโอ้นั่งดาดเปรตไงนั่งไอ้พวกจับไปปีชมาแกหาดาดโตค่ะบ้านดาดโตก็ไม่ยุ่มได้เลยยุ่มเลยแต่ดาดเปรตดาดปูหรือดาดทลายให้โดยเปียกลายได้ปูรัดทลายเอออะไรสงสัยไงนั่งเมียนพี้ยวสงสัยไงนั่งเมียนพี้ยวไงนั่งเมียนพี้ยวป้าตาแต่โยสามจังเมียนพี้ยวเหรออ่าพี้ยวไอ้พยองเนี่ยอีไอ้จำไรแมนตาโดนน้องเด็กของเนี่ยไอ้คนนี้ไอ้โอ้ยจ้าจะเล็บซัวให้ยกก้นตาหน้าตัวแปดกับไอ้เออเต้มาเต็มเนี่ยไปเคลียร์ไปเคลียร์เฮ้ยกลมจ๊อกจะเรียบซัวเนี่ยจ้าเรียบซัวจ้าไอ้เล่นสไตล์สไอ้นึงจ้าก้อยเนี่ยจ้าก้อยมาไอ้กันนี่มาเอาไม่เอาตันก้อยจ้าเนี่ยเออนั่งยมยมเมียนปลายเชอร์มาจูมาเจอเจอเจอใช่เอาคนเนี่ยเออสมัยนี้ให้เขาปลายเชอร์ได้เสียเขาพิซซ่าจ้าแกยมได้ยมเคยจังนั้นจะชัดนะพิซซ่าบนบกจังสีสัตว์พิซซ่าจ้าเฮ้ยยังไม่เอ้มานั่งบองเมาเตี้ยขยมเนี่ยตั้งไปตั้งว่าเมานั่งกระชาเมาจูนั่งฮะอันนาแกเอามุ้ยฮะเนี่ยนาแกเอาจะล้ำสุดต้นนี่ปะไดขยมอ๋อๆให้แน่ก่อนขยมอ๋อก่อนจ้าจะเรียนไหนจ้าจะเรียนไหนเรียนจบไปอ๋อๆจบกรันนะจ้าคณิกรันโอ้ที่เติมเมานึงจบจบกันนี่แม่นกรันนี่ขออัดตัวอัดเอาท้องนี่จบไปนะก็มึงไงจ้าจบซะดําบัดดึจ้าจ้าโอ้เรียนจบบัดดึนะปกเตี้ยมาดองเตี้ยทิศมีวุบปังคุยมันคนเกตจ้าๆยายคณิตเติ้ลคนๆประสามคณิหายอีสามตายแม่โอ้ยอันกับมงไงนั่งเขียนไอเต้มีดอกลายเชิญมากร้อยเอาคนไล่จ้าเอาคนนี้เอาคนนี้เลิกเอาเวียนได้บักคนขมิ้นเกยอมหลายเชิญนุ่มน้องไอ้ยังตอนไอ้เจ๊เต้คือชมนั่งจมูกปะปนนั่งให้เนี่ยทางนี้เปียกกับโอ้ยไอ้ยังนะไอ้ยังนะกูนะฮะกูมือก้นอะไรปะปนชมนั่งทางมาจอมมาสู้ก้นเนี่ยช่วยอ่ะไม่าไม่ได้เอาไอ้กูนชมนี่อ๋ออะไรนี่กูนขย่มไทม์ชมูมาเตี้ยอ่ะไม่บุพาชีได้จ้าชมูแหวงไหมชมูแหวงเคยย่อมครบเคยนั่งตาแฟลกเนี่ยนั่งตาจังเหรอยังช่วยได้ไหมเขาไอ้กูจะช่วยบุพาชีได้ไม่บุพาชีได้ดำไม่อยากพูดเลยปรับเออถ้าเคยในใบเสร็จอันนั้นเคยในใบเสร็จใบเสร็จมวยตีโอ้ใบเสร็จจะลำไม่วิ่งจ้าเต้เต้อมกับมันในใบเสร็จแต่กับโดมันในแต่นี้เองเนี่ยลืมปีมุนเต้เนี่ยในใบเสร็จจ้าจ้าไงเคยย่อมชอบหดไอ้โกนคือย่อมนี่ใช่กี้ไอ้ไทช่วยอ่ะสตอชมูกโกนไม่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 ไม
จังตะดังโกนเนี่ยนั่งไงเอาโกนขยมผู้โกนขยมนั่งเคิร์นโกนเนี่ยอยู่ห้าวให้ไงนั่งบ้านเรียบจังไอ้มาเต้โอ้ยอัดไอ้ควันอัดดาวกัดน็อตชวายโจลหมองอ๋อดาวกัดเลงได้มีน้องมาได้ได้เอาเนี่ยไอ้นี่โกนขยมเนี่ยมามาโยกพี่อะไรหมอโอ้ยอัดไอ้เต้อัดไอ้เต้ลูกโกนตกสั่นตาแน่ไอ้เจ้าเอาจริงไม่อ่านนั่งทุ่มคนใจเลยมั้งโซ่ดาลักสายโก้ก้อนเมาส์สายโก้หิ้งโซ่ไม่ย้ำดังเต็งหางนะหลานจังไม่ย้ำเต็งไปเจิงนะโอ้ยจ้าแล้วเนี่ยเจ้าจังยี่ดาวยี่จังจังมาเลยท่านเนี่ยไอ้ระเบ้องจังจะได้กูทุ่มจ้าย้ำสู้แต่ผมมัดได้เอาไม่เอาจ้าเต็กนี่กัดไอ้จิตกูน่ะอยู่ชะลาเป็นยังไงเอาไอ้แต่นะจ้าเอาไอ้ได้เอาไอ้แม่จับกูยังมาตัวเอาไอ้กูขยมเนื้อมิงเคยคือเนื้อทองเนื้อแต่เล้าแกซ้อนนั่งไอ้ดำไปเช่าคอชะลอเช่าไปแล้วชงไตอ่ะได้ชงตะกร้าชงอ่ะตะเกียดิแน่มีอ้อนอายุมาไพ่ปีนะไพ่ปีก็งับแล้วกูเนื้อเนื้อมิงยังได้จะไอ้ให้จ่ายยุคประมาณนั้นโอ้ยปนังอัดไอ้เต้จำเป็นไอ้ยังแต่เรียนประดาประดาเต้นั่งไงแน่เนี่ยจ้าจ้ายังไงจ้าจ้าบ้าไปยังมันไปเรียนคณีไปดังไอ้เต้อ่ะแล้วจ้าเวลาตะเมิงจ้าโกนระบองนั่งประมาณชั่นน้ำเทศบาลก็ทับเป็นกระมงมาอาจจะเรียบการมาตรอมซะแล้วจำไปฉน้ำซะแล้วจำไปโอ้ยไปฉน้ำเฮียบาร์นะปุ้ยปุ้ยปุ้ยมาตามขยมือปีนไอ้เต้เป็นให้ขยมมาบอกขยมทับปนังเป็นตะมงอ่ะแม่ตาอ่ะอ้อนเป็นพนักไวนะพนักฉลาดก็จะเป็นให้ไอ้ซอยโยมโยเต้บัดปรินเลยใช่เองนั่นๆๆๆจะมาตัวเอาเด็กอย่างตัวเอาอย่าปลายเชื่ออย่าบันตัวไปนู่นกูขย่อมไปฉน้ำเตี้ยบันเอาอย่าไปแต่คณีมือคณีตรายไงนั่งไงจ้าแล้วไปไปมือคณีตรายไงนะโอ้ยจำเต้ยงจำเต้ไปฉน้ำยงจำเต้อันนี้บันเต้นี่จัดนะบันเต้ยงโอ้เลยจ้าบันเลยจ้องตาตาอันตัวเอาไอ้ตาเขาขย่อมตกสัตว์ตาดำไอ้ดำตาไอ้เนี่ยไอ้ฉันมาหาเอาไอ้อะไรตาสมโตพ่อเนี่ยเอ้ยจำมือมาคายปีคายที่เข่งโลยงบลุงยัยคณีตรายเต้จำไม่จ้าตัวเอาโยมได้กลมมันยับโยมได้โอ้ยพูดไอ้พูดอายุจะได้ไหมนะมันเอาโยมไปได้โยมไอ้ตู้คนประคองมาเต้นโยมได้จ้าโอ้เอออตอนปิงเอจ้าครับก็ทากดมือเองครับก็ทามือปีจุ่มไงได้ทาปิงได้สกอร์ได้เถอหรือโซ่แต่ปิงสาวได้ได้เกี่ยวปิงได้เอาก็นะอะไรนี่ติดเตี้ยเยอะในช่วงนี้จะบรรทัดเตี้ยในเวียจังกราในชดชาสมได้เสรื่องคลาและกระจอปีการที่พอเยอะสมัญญาสมรภูมิสันวาลเพิ่มมาโฮมนะใช้เท้าไปเมียน่ะถ้าไปย่อจราคนไอ้จังโยตุสลอกบาลโยตุทวสุกกบาลโยตุชากบาลให้เธอชั่วบานตีดคนไอ้เปล่ากระดาวก็เติมเมียนระเบียบโดยท่าจุ่มแน่จะดังครูนไอ้ไงเธอจะเจ๊บ้ามาเลยนะเออทำไมจะใช้เท้าไอ้ไงจะเจ๊ดอันนั้นมียีมีชโมลอะไรเออใช้ทางเออมีเมียนยีชโมลชวนเออโอ้ยฉันเรียนสู้ใช่เนี่ยมันอัตเต้กนขย่มไอ้กูนี่ชวนเนี่ยได้ไหมไปยีพนักงานอันนั้นมือขึ้นไปได้ขี้ก้อยก้อยไงนั่งอ๋อไงนี่ยำทาฮอสเฟอร์ไม่จูเครื่องอ๋อจูเครื่องแต่มีไข่เต่าอ๋ออันนี้ยอมมาเถอะจูมากนมาธนาจ้าก้นมาธนาเนี่ยขนมยีดาก้อยมาเปิ้ลเจ้าก้อยมาเอากุ้ยนี่เอาจับแต่โดยอันเป็นทางกุ้ยซอสละอัดไอ้พวกนายโชดอะมานั่งจังมาโจสไลด์ดังยีดาเรียกใครชื่อโยมอเมียนดังอ่ะเมียนท่าไอ้โอ้หลบปุ๊บเมียนซัวจะโจสไลด์ยังไงไอ้เมื่อกี้ใดมอเย็นนะมอสไลด์โจสไลด์โกนเนี่ยดังไงกุ้งเนี่ยมาตัวเราโยมไอ้เต้กูไม่ชอบไอ้ไงไงไม่มาหนึ่งก้อยมาขยำซัวติให้ไม่ไอ้เนี่ยไม่มันจะเดือดเรียงเหรอเฮ้ยกูนั่งกุ้งขยำมาโกนมีน้ำขมิ้นอังไอ้จังเลยจากโกนมีปะได้นั่นทำไมอย่าไม่ให้ให้อย่าไหมไม่มาตอนโกนก็ตอนไหนอ่ะรอป่ะสำคัญโกนขยำมานี่มาพุ่งมีอันสลายอย่างนั้นซะเยอะเลยสลายจากโกนเนี่ยไงโกนแล้วไอ้เด็กมันก็ทำไมได้เนี่ยตอนที่โกนขยำมาเมย์อ่ะแล้วขยำซัวไอ้ให้ไม่บันไอ้เจ๊แต่ให้โกนจังโกนขยำเถิดเอาไปเรียบการเรียบปะได้มีอะไรนะยังกงเจ๊จ่า
กมจ๊ะตาไม่เป็นการนูขมิ้งเล่นคนนี้เต้าไม้ยังมีสู้เลยแม่กองขยมไปจ้าตงได้กองยมอ่ะได้ไปเรียนจ้าบ้าเฮ้ยจ้าตงเฮ้ยมีอาเจมือไทยกองไอ้บ้านเฮ้ยถากตุกนังสันไม่ไทยใจร้องไงมีสิ่งใบจักยมจ้าแล้วประกอบประมาณอ้อนชอบหน่อยเชี่ยมมิ้งใหญ่ขึ้นจมูกปนใดแม่อาแกเนี่ยมาแต่ดังพิมลเนาะเองก็มันเอาได้อ่ะแล้วไม่ก็มันเอาจะได้ขยมจ้ามันทำมูแล้วให้ไอ้มันไอ้มันเอาซะโอนแต่มาอยู่มาไปพี่เอาจะไอ้เนี่ยอัดยอดเลยก็มันเอาเดี๋ยวซาก็ตกครูนเองฮะหมายดังมาเจ๊ก็ได้เอาแต่ไปหมายอ่ะเนื้อเตี้ยก็ลบโจ้ขนมปุ๊บยมหลอดจมบ้ามชื่ออันให้ดับไปก็โจ้ขนมปุ๊บยมให้ยังยมหยอกบันจะล้อตื้อไอ้ฮะเนี่ยก็ตกคลายก็ตกใจโดยยมไม่นั่งจังหมายเตี้ยใหญ่บัดให้กวาดลอบโจตามตบโตเตียยมันนั่งกริ๊กกรูกริ๊กกรูแม่งกระดาวไอ้แม่งแต่กวาดโจตามตบโตเตียให้ตื้อกวาดเคยหนุ่มหมายเมื่อได้กวาดอ่ะยมยกบัดจะกวาดอ่ะไอ้นั่นได้ทางนั้นเมื่อรวดเมื่อแม่นอัดโจเสตามตบโตเตียอัดไม่ได้ทางอ่ะจะหมันพี่ยมใหญ่ชนะพี่ยมป้าได้นอดบาซ่าแม่ขยันแม่เท่าเตี๊บนะเอ้ยอ่ะเท่าเตี๊บเนี่ยนะให้ไอ้กวาดทั้งจังโกนพี่ยมอ่ะป่าโกนไอ้ยมเกาไอ้เลิกได้ทั้งจังเตรุ่นนะให้เมียนบานไอ้ได้โกนเมียนบานเธอไอ้ได้เมียนบานเธอไอ้พองแน่ใจเฮงนะโกนขยมไปเมียนระบกาเปียครุ่นนะจมบกโกนขยมใส่หมวดกอไอ้เตอไอ้จังเธอไอ้โกนขยมตามเดี๋ยวชัดแต่มาเตอนะเท้าเตี้ยมาบ้านใจวิจักขยมเพลิดเล่เจ้าเลยเนี่ยเล่เจ้าหรอไอ้เจ้ามาไงมาพอได้เฮงซ้ายตึ๊ดจังไอ้พวกโกนสู้เลยเมื่อก่อนชั่วลุ้นไอ้ไอ้ชั่วล่ะนี่อ่ะเมียนบ่ปุ้นเมียนโกนอ๋อให้มันเจอไทยจ้องสีโกนมามาเนี่ยมาอ่ะมาอ่ะมาอ่ะมีออนนึกกระมมก้นจังหมักยงแค่แต่ชนะอันเนี้ยมุ่นมาแต่ดั้มก็มันเอาเนี่ยมาแต่ดั้มแม่แต่มวยปีเต้ไปบุญพระบุญมาเอาอาแต่ขยมเลิกเอาเด้ขยมเลิกเอาเลิกเอาเอาไม่บ่าได้มันยังโจรตุ๊บปีใบดองนะอาแต่บ้านโซนเต้ไอ้กับบ้านไอ้เต้คนที่ทักกอดรอบโจรตบไปบุญดองนะอาตัวสลอดสลอดไอ้เด้อคนอายุติ้งกับบดกอดไพ่กอดคลายกับเวนเตอร์จังเตอร์แล้วรักท่าขยมพร้อมตัดตัวยอมเอาเด้าอะไรนะยังไม่ทำเลยโยต้องสอนใจนะมาเอ๊ะต้องสอนใจเอาเราเรียนอะไรกันดาวโดนอ่ะกาหม้อมะกาตัดกราวจมูกว่าไงกาโอ้ยเยี่ยมมากเยี่ยมเยี่ยมโอ้จังแต่ประเดตกเอาขลุ่นไอ้จ้าย่อมจะชงเอาจ้าจ้าเอาจ้าเอาหวานมาจุ๊บไอ้น่าเอออัตมานี่ยงว้าวเชื่อเชื่อมาทางพวกนี้มาบ้างมาเชื่อทางพวกว่าเธอเดือดดังยังหัวสอบได้โอ้ยนั่นน่ะลูกไอ้ลูกมาคนโกนเกย์มาเอาไอ้เตี้ยไอ้กระบะน่ะแล้วเด็กกระสตรีสนายห้าช่วยดังแจ้นน่ะเนี่ยไปเออดังเขายังอ่ะเออเทปดังเอาไอ้ตุ๊กปรุงสไลซี่ลูกไอ้นี่บอกแกทำไงนับไปมาช้าใหญ่แล้วเจ้าฮะแล้วมาดังเกย์มาแล้วย่อโอนมองอ่ะปัตตาราคือเตี้ยเลยมาช้ายมาดังเอาเองอาเต้บานประไดเฮ้ยน้องอ๋อบานประไดอ่ะบาทบาทจะช่วยแทงอ้อจังจ้าอากรตะดาวพวกแม่บ๊อบโอนเด็กอ้อคนนี้มันเต้นจ้ามันตัวปีนี้เต้นเด็กชมก็สมอากรตะดาวเนี่ยอุปธรรมกรรมวิธีดามินโดจีอากรตะดาวอาเบสบีอากรตะดาวตักบริษัทลียองไทเกอร์เบียพริมหนุบุสาระมาสาวตักดักโกเอ็กโอทีฟีมาสาวตักดักโกสตาร์โกลอากรตะดาวตักพลายเชอร์ซันตานะอากรตะดาวเพชรเปอร์กำลังคอมมอนโดพินาระรถดีโดลิปรันก็โดจีอันเชวายฟิลรีเฟรชเมนต์บ่าอากุลครับอากุลเซโอนบ่าได้บ้านโจรู้ให้อากุลตะดอกรงกับพลังชาลุต้าตะบ้านยังกำบิทีบอยเยอะในสัปดาห์นี้กันแต่มีผิวสบายดีเนาะจมูกองค์คอมเพล็กซ์บ่าตามด้านทุสนาชีพบรรทอนในการการจับสายลังเวงเลือกจะจอดตุ้งปลิปรัมปีมองปรับบูรหดมองดับหยุดดีพองได้ขณะนี้ยึดชมต่างอันนี้กรุ๊ปเลียจุกที่สัปดาห์ร้อยตามเปเปอร์เลียนมองกำนอบ๊ายบายเรียบสู่ยิ้มเรียบสู่